น้องอุ่นเครื่อง เมาแล้วอะ เฮ้ย แม่ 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 แม่ชีคือเต้นเบาแท้พี่น้อง ตั้งแต่ออกจากวัดมานี่รู้สึกว่า เฮ้ย เต้นสะเงียมอีหลี มันต้องกระโดดเด้าหมด โอ้ นอนถ่ารถแห่บ่ นอนถ่ารถ พี่น้องเอ้ย แล้วรถแห่บ่มา จักสิมาคือบ่ ซุมนักกันถ่ารถแห่นะคะ เขาเคนแล้วแล้วว่ะ จักซุมคุณแม่สอนมาลา รถแห่ก็จักว่าจังใด จะสิมาแห่อยู่พี้หรือว่าแห่แล้ว แล้วสิขึ้นมากินอยู่นี่บ่ คือใดๆ ยังบ่ฮู้ โอ้ย เมื่อย ทางนี้บ่มีแฮงเต้นรถแห่แล้วค่ะ นอนหัวผับหัวแผบอยู่พี่น้องเอ้ย กับอากาศกันจัก โอ้ ลม มันเมื่อยเด้อ อากาศหนาว ลมมันหนาว เดือน 4 เดือน 5 นี่มันบ่ได้คือหนาวปกติได๋ จักมันเป็นอะไร มันอากาศนะ มันร้อนแล้วมันมาหนาวอะเด้ คนเฮามันก็ปรับนำบ่ทัน โอ้ย เมื่อย ลมน่ะแฮงๆ เด้อพี่น้อง มื้อนี้นะ สิชวนเธอลงไปเก็บผ้าเลยบัดนี้ เฮาจังขึ้นงอก มื้ออื่นน่ะสิเดินทางขี่เฮือน่ะนะ เป็นแต่ยายนี่ไปว่าชวนไปข้ามพาสปอร์ตอยู่สวรรค์ โอ้ย เดินทางเมื่อย ลงนี่แหละ หาเช่าเสื้อชูชีพเขาใส่ บ่ได้มีเสื้อชูชีพให้เช่าอีหลีเด้อพี่น้องเอ้ย เฮือ เรียนหนังสือไปบ่ เออ คืนเดียวนั่นเด้อดอก บ่ได้ไปหลายคน ตะกี้ว่าสิไปหลายคนแหละ ไปแต่สองนี่ซะ อยู่เฮือน ลีโอก็ให้อยู่เฮือน มื้ออื่นก็ไปเล่นนำนางเลยเด้อ โอ้ มื้ออื่นหมู่เฮือนลงสวรรค์ เออ เอาเธอก็ไป ชวนทีมงานไป โว้ย ทีมงานเพิ่นจะแม่นว่าอยากไปแต่แท้ ฮะ เฮ้ย เฮาบ่อยู่ ชวนก็บ่อยากไปซะ เฮาบ่อยู่เด้มื้ออื่น นั่งอยู่เฮือน ถ้าเฮ็ดโลด กินเป็ดกินไก่ก็แล้วแต่ มื้อเช้านี่ อันคั่วไก่ดากออก ยาวยาว หักมันไก่น่ะ ได้ขึ้นมาแล้ว เป็ดน่ะ มันเฒ่าเฮ้ย มันเฒ่าแล้ว บัดนี้มันมาไข่แล้ว มันเบ่งเลย มดลูกมันออก รถแห่ขึ้นมาแล้วพี่น้อง เทิงๆ เดี๋ยวนี้บ่ได้ม่วนค่ะ เสียงเพลงเขาเปิดทึมๆ ทิมๆ นี่ อันเดี๋ยวนี้นะ คุ้นหูไว้เดี๋ยวนี้เนี่ย มันเป็นอิหยัง มันบ่ได้ม่วนในใจพอปานใดค่ะ แต่ก็ว่าคันได้ยินเสียงเป็นเสียงพิณ เป็นหมอลำแล้วนั่นน่ะ ม่วนแน่ รถแห่มาแล้ว สวัสดีจ้าแน่ สวัสดีจ้าแล้วค่ะ ปิดตัวนี้นะ เออ เป็นรถแห่ก็คือเมื่อแล้ว รถยาวมาแล้ว แล้วมันสิมาพี้ มาพี้ เราตามเสียงนี่นะ แล้วก็มาทางทาถาอยู่นี่พี่น้อง ก็ขึ้นมาตั้งแต่ผม หาทางแนว รถแห่ก็เปิดเป็นพิณ เปิดอีหยังในกว่า มีแต่ทึมๆ ทิมๆ นั่นนี่นะ แล้วมันเป็นอีหยังเดี๋ยวนี้ เจ๊สีบ่มักละพี่น้อง เสียงเพลงแบบนี้นะ แดนๆ เดินๆ นี่นะ แต่ก็คือว่าอยู่ซื่อก็เด้งออกเลยเนาะ โพดโพด เพลงนี่มันติดหรือเปล่า เต้น เต้น กูบ่มีแฮงเต้นแล้ว ไปเต้นกับพ่อเสี่ยมึงไป สรุปเพิ่นสิขึ้นมาตั้งท่าอยู่นี่แหละพี่น้องเอ้ย โอ้ แม่ใหญ่รวยกับแม่ใหญ่แม่เหมย โอ้ย ขาดไปเบิดเลย ยังกับบ่คือ แล้วบ่ต้องจะเก็บสาดนะ ไปเที่ยวมาจากไหนล่ะ ซุมื้อนี่อยากม่วนอยากยาวกับมันเมื่อยพี่น้องเอ้ย บ่มีฮอดแฮง มื้ออื่นนี่ก็อยู่อันบ้านทุ่งกล้วยก็มีรถแห่คือกัน สิมีแฮงยาวนำเขาบ่ ไปได้ไหม ไปได้ไหม มายาวอยู่บ้านคุณแม่สอน แม่สอนนะคะ เพิ่นก็เกิดมาเต้นแล้วกันอยู่นี่ แต่ว่าผ้าป่าน่ะเพิ่นแห่แล้วแหละ